দেখো এই যে। ওই যে হক ট্রেডার্স। হক সাহেব। ও, আচ্ছা, আচ্ছা। তুমি কেনে চা খাইতা তাইনরে লইয়া? আমার ভালা লাগছে তাইনরে। তাইনরে ভালা লাগছে? হয়। মাশাআল্লাহ। এর আগে একদিন দেখছো নি? দেখা অইছে দুইবার। দুইবার অইছে? ইনশাআল্লাহ। তুমি কিতা করো? আমি ভ্যান চালাই। ভ্যান চালাও? ভ্যান বলতে ঠেলা গাড়ি নি? হয়। কিন্তু আইছো তাইনরে লইয়া চা খাইতায়? হয়। মাশাআল্লাহ। দেখউক্কা আপনারা, তাইন একজন ভ্যান চালক, কিন্তু তাইনরে দেখছইন, দেখিয়া তাইনর ধারো আইছইন। আইয়া তাইনরে কইরা যে, "হুজুর, আপনারে লইয়া চা খাইতাম।" হুজুরে কইরা যে, "আমি তো তুমারে চিনরাম না, তে তুমি কেনে চা খাইতা?" তাইন কইরা যে, "তুমারে দেখলে আমার ভালা লাগে, অউ কারণে লইয়া চা খাইতাম।" আসলে ভাই বইন অকল, আপনারা যেরাউ আছইন এই মুহূর্তে দেখরা বা পরবর্তীতে দেখবা, আপনারা প্লিজ ইলাখান মানষর লাগি দোয়া করবা, আল্লায় যাতে তারারে দুনিয়া এবং আখেরাতে উত্তম জাযা দেইন। যে মানুষরে দেখলে রাস্তাঘাটে অনেক মানুষ দৌড়িয়া আইন, আইয়া তারা কইন যে, "আমরা চা খাইতাম, গফ করতাম, ভালা লাগে।" ইলাখান মানষর লাগি আপনারা দোয়া করবা। ইলাখান মানুষ যদি দুনিয়াত জমিনর উপরে বাইচ্চা থাকইন, তারা কিন্তু এই দুনিয়ার লাগি বউত বড় একটা নিয়ামত। যে নিয়ামত দুনিয়াত কিন্তু ইলাখান মানুষ থাকলে অনেক গজব, আজাব দুনিয়ার মাঝে আয় না, ইলাখান ভালা মানুষ অকল দুনিয়াত থাকলে। একজন দিনমজুর মানুষ আইছইন, তাইন অউ মানুষরে দেখিয়া তাইন চা খাওয়ার লাগি। আপনারা সকলে ই মানুষর লাগি দোয়া করবা, আর আমরার লাগিও দোয়া করবা। আর সকল ভালা থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আশা করি সকল ভালা আছইন। আর এই মুহূর্তে আমরা যারে দেখাইরাম, আপনারা অবশ্যই তাইনরে চিনবা, আর অনেকজনে তাইনরে দেখছইন। তো তাইনর একটু নাম জানবো আমরা, আপনারা সকল লগে থাকবা। আপনার নামটা কিতা একটু কইবা? ভাই, আমার নাম শাহিনুর রেজা চৌধুরী। আপনার বাড়ি কুন জাগাত? আমার বাড়ি উসমানীনগর। উসমানীনগর, মাশাআল্লাহ। তা আপনে যে রাস্তা বায়দি আইট্টা যাইন, অনেক মানষে তো আপনারে দেখইন, দেখলে কিতা মনে করইন? দেখইন না, সবরে কইন আর কি, আমারে সাইদি সাবর মতো লাগে এরকম আর কি। তখন আপনার কেমন লাগে? না, আমার কাছে ভালাউ লাগে। আমি মনে করি যে সাইদি সাব একজন আল্লাহর আলিম, অলি মানুষ হিসাবে আমার লগে যে সম্পর্ক, সামঞ্জস্য আছে, সিমিলারিটি আছে, এটাও আল্লাহর পক্ষ থাকি একটা ভাগ্য, সৌভাগ্য আমার। এটাই। তো জাজাকাল্লাহু খাইরান, আসলে আপনারে লইয়া এই ভিডিও কররাম, আর ইনশাআল্লাহ একদিন আপনে আমরারে সময় দিবা, আমরার সিলেটি অনলাইন থাকি আপনারে লইয়া লাইভ ভিডিও আমরা করমু, আপনে আমরারে সময় দিবা। তে আর ভালা থাকবা, দেখা অইবো। জি। ওকে, আসসালামু আলাইকুম।